ปลาหลาย ปุ๊บ นี่ โอ้ ถิ่มลงกระต๊อเลย ตุ๊บ นี่ จุ๊บ นี่ ปล่อยลงแรงๆ เลย แล้วครับ เอ้ย เอาอันเนี้ย ปุ๊บ ปุ๊บ เอ้ย จุ้ม นี่ เอ้ย ทะลุ ทะลุ นี่ นี่ สวัสดีพี่น้องป้องปายสุผู้สุคนนะครับ เอา ขอให้เพิ่น สวัสดีครับทุกๆ ท่าน มื้อนี้ก็สิไปตึกเบ็ดนะครับ นี่ เบ็ดมาสองคัน อู้นล่ะครับ น้ำมันเริ่มลดลงแล้วนะครับ เริ่มอยู่ล็อกไผล็อกมัน เอ้า มาเจอเจ้าถิ่นแล้วบัดนี้ โอ้โห โอ้ ข้ามครับ ปู้นล่ะครับ ชายป่าปู้นล่ะครับ โอ้ เดินทางไปนะครับ เจ้าถิ่น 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 เด็กน้อยสามคน กำลังแกว่งเบ็ด ก็จะได้ลุยน้ำไปแล้วนะครับนะ มา มีการทักทายอีก โอ้ย เจ้าถิ่นครับ กำลังแกว่งเบ็ดปลาค่ออยู่ มีแต่หอยนะครับนะ ต้องใส่รองเท้าย่าง นกมันเอาขึ้นมากินนี่ครับ นี่เต็มหนึ่งนะครับ โอ้ หอย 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 ต้องระมัดระวังนะครับ ไป พุ่นละเป้าหมาย นี่ก็จะเป็นนาเรือนะครับนะ เพราะว่าป้องกันน้ำไว้ก็เลย เนื้อที่ประมาณ 40 กว่าไร่อยู่แล้วครับ ป้องกันน้ำไว้ก็เลย เป็นนาเฮือนะครับ ถึงสิเฮ็ดนาไปก็ ข้าวมันก็ตายหมดนะครับ รักษาบ่ได้ ถึงแล้วนะครับนะ ตั้งเบ็ดเลย โอ้ น้ำปลาหลาย ปุ๊บ นี่ โอ้ ถิ่มลงกระต๊อเลย ตุ๊บ นี่ ใส่เนี่ย กุ้งฝอยคือเก่าครับ เพราะกุ้งฝอยมันหาง่ายนะครับนะ มาเบิ่งว่า มาลุ้นนำกันมื้อนี้ ว่ามันสิได้หลายบ่ ใส่ทีละโตนะครับ ซื้อมา 20 บาทถุงหนึ่ง กุ้งฝอยนี่ ปุ๊บ โอ้ย พลาด ปุ๊บ โอ้ย เดี๋ยวเจ้าถิ่นมาแล้วครับ คุณมาขออนุญาตใครแล้วครับ ดูมาก่อน ปุ๊บ อยู่ โอ้ย บ่มีฝีมือเนาะ จุ๊บ นี่ปล่อยลงแรงๆเลย ให้มันดังจ้อมเลยครับ เมื่อกี้นี่ไม้แตกแล้วครับ เอ้ย นี่ครับ นี่ ใกล้ๆนะ ว่าวันเนี้ย ปุ๊บ ปุ๊บ เอ้ย นี่ครับ จุ้ม นี่ ถิ่มแฮงๆเลย เอาอีกแล้ว อีกแล้ว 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 เอา ดึงไป จุ๊บ โอ้ย โอ้ โดนกินฟรีซะแล้ว โดนกินฟรีซะแล้ว โยนลงไปเลย ตั้ม นี่ โอ้ย ใจฮ้อนโพด เอาใหม่ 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 มันยังเซาอยู่นะครับ ช่วงนี้ปลามันเลยกินดีครับ เบิ่ง เอาลงนี่ก่อนนะ จุ้ม นี่ เอ้ย ทะลุ ทะลุ นี่ จุ้ม โอ้ นี่แหละครับ เครือนี่ละ โอ้ โอ้ ไปใส่ละ ป้อมผม โอ้ หลุดอีก สำคัญ สำคัญ บ่อยากลงไปแปลงมันนะครับ โอ้ หลุดอีก พลาดหลายครั้งแล้วนะ เดี๋ยวนะ นี่ จิ้ว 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 ใส่ฝีมือ ต้องใส่ฝีมือแล้วครับ เวลาดึงนี่มันเสี่ยงกับ นี่ มันต้องฟ้าวดึงนะครับ มันดึงเข้าป่า น้ำมันหลาย ไปติดเนี่ยนะ โอ้ แย่เลย จึ๊บ ตอดดีขนาด จึ๊บ นี่ โอ้ย หลุด โอ้ พลาดบ่อยเหลือเกิน นี่ โอ้โห ตัวนี้ไซส์สวยเลยครับ ตุ้ม ลากสิ ลากสิ จุ๊บ นี่ สุดยอด กุ้งฝอย กุ้งฝอย เดี๋ยวกุ้งฝอย กุ้งฝอย โอ้ย เคาะ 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 จุ๊บ นี่ เหยื่อกุ้งฝอย โอ้ย ตัวใหญ่เลยครับ ตัวใหญ่เลยจริงๆ โอ้ โอ้ย อีกแล้วนะ ใหญ่ๆ เลยครับ ปลาหมอนี่ ปุ๊บ ตกอีกแล้วครับ เป็นหยังน้อเบ็ดตัวนี้เนาะ เป็นนำเบ็ดบ่ เป็น 10 เลยนะครับ ครับ นั่น ไม่ ตกอีกแล้วครับ บ่ติดอีกแล้ว โอ้ย เป็นหยังวะ อ้าว ไป โอ้ ตายแล้ว ตายแล้ว ฝีมือ เอา ดึง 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 ตกอีกแล้วครับ มันบ่อมบ่ ตายแล้ว ตายแล้ว สักวันหนึ่งมันต้องได้ ปันลูกปันหลานกินเด้อ อย่าห่วงเลยนะได้ ตุ้ม ลากสิ ลากสิ จุ๊บ นี่ ยอด กุ้งฝอย กุ้งฝอย เดี๋ยวกุ้งฝอย กุ้งฝอย โอ้ย เกาะ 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 จุ๊บ นี่ เหยื่อกุ้งฝอย โอ้ย ตัวใหญ่เลยครับ เริ่มกิน โอ้ โอ้ย อีกแล้วนะ ตัวใหญ่ๆ เลยครับ ปลาหมอนี่ ปุ๊บ ตกอีกแล้วครับ เป็นหยังน้อเบ็ดตัวนี้เนาะ เป็นนำเบ็ดบ่ เป็น 10 เลยนะครับ ครับ นั่น ไม่ ตกอีกแล้วครับ บ่ติดอีกแล้ว โอ้ย เป็นหยังวะ ไป โอ้ ตายแล้ว ตายแล้ว ฝีมือ เอา ดึง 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 ตกอีกแล้วครับ มันบ่อมบ่ ตายแล้ว ตายแล้ว สักวันหนึ่งมันต้องได้ ปันลูกปันหลานกินเลยเด้อ